눈꽃이 피는 날 철수 김원태 시인 발자국을 출산하며 뒤에 두고 다칠세라 걱정으로 가고 있다. 상처난 대지에 켜켜이 쌓여서 눈송이가 누워있다. 지난 추억 일으키며 하얀 눈이 살포시 앉아서 쌓여있네. 일으키어 끌어모아 꽁꽁 묵어 정을 향해 출동한다. 날갯짓에 날아서 갓눈 뭉치는 사랑으로 충돌하여 부서진 정족가가 들 옷깃의 틈새로 스미어 품속에 안기어 녹아든다.